วัสดีจ้าพี่น้อง พาพี่น้องเข้าป่าหาเบิ่งเห็ดอีกแล้วจ้า คลิปสองพี่น้อง มา มา สิพ้อหยังมื้อนี้ สิได้บ่ ส่องป่าอีกแล้วพี่น้อง พ้อแล้วพี่น้องเบิ่ง โอ้ยเบิ่ง โอ้ย สิมาบ่ทันก็สิแห้งคาเหง้าเนาะพี่น้อง เห็ดสาหร่าย ถ้าตัดเบิ่ง เพิ่นสิมีหนอนบ่ เห็ดเพิ่นมีเหง้าเดียว เห็นบ่พี่น้อง เห็ดสาหร่าย นี่อีกอันหนึ่ง เบิ่ง โอ้ย เบิ่ง ป๊าด แห้ง เสียงฟ้าฮ้อง แห้งคาอันนี้แหมพี่น้อง เพิ่นแล้งลัดเนาะ นี่อีกอันหนึ่ง ว่า จั่งว่าแห้งคาเบิ่ง แห้งไปซื่อๆ นี่พี่น้อง ป๊าด กุฏิฝรั่ง พุ้นน่ะ เอาเพิ่นไว้นี่ อันนั้นก็แม่นนั่น เพิ่นแห้ง แห้งตายซื่อๆ น่ะ อันนี้สิได้บ่ ถ้าเบิ่ง สิได้บ่ ไปมื้อวานดีๆ พี่น้องเบิ่ง หนอน เนี่ย เห็นบ่หนอน ฮะ หนอน หนอนใส่แล้วเอาบ่ได้ บ่เป็นหยังพี่น้อง มีหลายหม่องอยู่ เอาเพิ่นไว้ เพิ่นเคยออกซุปี บ่ได้ก็บ่เป็นหยัง มีหลายหม่องอยู่ เพิ่นตายแล้งเนาะ ฝนขาดช่วงพอดี ขาดช่วง บ่หนอนก็แห้งซะ เย็นดีๆ พี่น้อง เย็นดี ช่วงนี้เพิ่นสิเป็นขาวๆ พี่น้อง เดี๋ยวไปใส่สิขาวเบิดพื้น เพราะว่าใบไม้แห้ง พ้ออีกแล้วพี่น้อง ส่ำนี้ล่ะกินแซ่บ หมกแซ่บ เดี๋ยวยายสิเฮ็ดเมนูอาหารให้เบิ่งพี่น้อง เห็ดอันนี้ลักษณะกลิ่นเพิ่น คือเห็ดแทดเห็ดทาพี่น้อง เห็ดแทดเห็ดทากลิ่นเพิ่น แต่ว่าคือเห็ดสาหร่าย โอ้ย เว้าผิด คือเห็ดเข็มทอง เห็นบ่ คือเห็ดเข็มทอง คือกันคัก เห็ดเข็มทอง อันนี้เฮ็ดจั่งใดล่ะพี่น้อง โอ้ย เอาไว้นี่แหละเนาะ เพิ่นอยู่ในฮ่มอยู่ดอก นี่ เอาไว้นี่เกิน อันนี้เอาไว้บ่ได้ มันพอดีกิน พอดีหมก เห็นบ่ โอ้ย ยุงกัดหน้าเอิกยาย นี่เอาเพิ่นไว้จั่งซี้ ปีที่แล้วเห็นกอเดียว ปีนี้เห็นสามกอ ยายเดียวมาแต่ไกล เห็ดหน้าแหล่ แม่นบ่ แม่นเนี่ย เห็ดหน้าแหล่พี่น้องเบิ่ง แห้งได้ แห้งได้ ตัวธาตุกิน เห็ดหน้าแหล่จ้า โอ้ สมฝนตกมาคือสิเอาบ่ไหวเนาะพี่น้อง ย่างต่อพี่น้อง เนี่ย รุ่นส่ำเนี่ยแซ่บดี ยำกึดกึดกึด พี่น้อง เห็ดน้ำหมาก นี่เห็ดดิน โอ้ย อีกแล้วพี่น้อง บี้ให้พี่น้องเบิ่งเกิน เห็นบ่ งาม หมกนี่แซ่บแท้เด้พี่น้อง เดี๋ยวยายสิเฮ็ดเมนูให้เบิ่ง อันนี้ก็แม่นเด้พี่น้องเบิ่ง นี่ นี่ อันนี้ก็แม่น อันนี้ก็แม่น พวกจนว่าแห้งแล้ว เห็นบ่ กุดจี่ กุดจี่ลุยแล้ว หมวกมันนี่อีก แบบว่าฝนดีแต่หัวปีแล้วเพิ่นทิ้งช่วง อันนี้ซุ่มๆ อยู่พี่น้อง ฝนดีแต่หัวปี เพิ่นก็เลยห่าวออกมา มาเจอแดด ขนาดฮ่มๆ เด้อพี่น้องนี่ เพิ่นอยู่ฮ่มๆ เด้ ก็ยังตายเนาะ ใบไม้ปกคลุมอยู่เพิ่นก็ตายแดด ถ้าอยู่หม่องโล่งๆ ลมพัด โอ้ย แฮงกรอบคักเว้ย เห็ดหน้าแหล่บ่ แม่น นี่ เห็ดไข่มุกพี่น้องเบิ่ง ป๊าด แห้งแล้งคักอีหลีเนาะ พี่น้องเบิ่ง เห็ดตุ๊ปุอยู่ เอาใบตองโปกให้เพิ่นก่อนนะ ให้เพิ่นฮ้อน อันนี้ก็สิเอา บ่เอาก็สิตายแดดเนาะพี่น้อง งามหลายพี่น้องเบิ่ง ส่ำนี้แซ่บ เพิ่นสิออกเป็นหมู่เป็นกลุ่ม จุ่มหนึ่งสิมีอยู่สี่ห้ากอพี่น้อง เห็ดสาหร่าย ลมเย็นดี ลมโชยมา ฮ้อนได้พี่น้อง ฮ้อน ฮ้อน เห็ดไข่มุกพี่น้อง เห็ดไข่มุก อุ๊ย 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 เห็ดไข่มุกพุ้นนะ ถัดมานี่อีกแม่นยังพี่น้อง พุ้นน่ะ อู้ แสดงว่าเห็ดเพิ่นนี่ เบิ่ง เห็ดหยัง คือแม่นเห็ดอัน เห็ดอิหยังก่อ เห็ดถ่านบ่ พี่น้องเบิ่ง อู้ เห็ดเพิ่นพร้อมออกต้น สิเคลียร์เบิดนี่ก็บ่ไหวแล้ว คนตายก่อนแดด โอ้ เห็ดเพิ่นหมูบอยู่พี่น้อง เพิ่นออกแล้ว รอแต่ฝน เนาะ เห็ดบาง อันเห็ดอิหยังพี่น้อง อันเหม็นๆ เห็ดไข่มุกอันเหม็นๆ ก็ได้กินอยู่เด้ สิเอาหมวกให้พี่น้องเบิ่ง หมวกเอามาแต่เมืองไทยเบิ่งพี่น้อง หมวกเอามาแต่เมืองไทย 2 ปีแล้ว 3 ปีแล้ว เอามาตั้งหลายใบ โอ้ย เย็นดีแท้เนาะ ย่างไปเรื่อยๆ แหมพี่น้อง ส่องเบิ่งหม่องใดเพิ่นบ่ทันออกออก อันนี้ฝั่งต้นน้อยๆ ต้นไม้แต่กี้ต้นน้อยๆ พี่น้อง เดี๋ยวนี้สูงแล้ว อันซุปียายสิไปขนเอาเห็ดเผิ้งอยู่ฝั่งพุ้น บัดนี้เพิ่นปั๊มต้นไม้แหม บัดยามตัดขาเห็ดแล้ว ยายเอาอันเชื้อเห็ดมาถิ่มป่าน้อย เอามาถิ่ม บัดนี้เพิ่นก็ออกเลยพี่น้อง เพิ่นก็ออกเนี่ย ก็สิได้เก็บเนี่ย เพราะว่าป่านั้นเขาตัด เฮาก็หาเลือกเอาเชื้อเห็ดไปถิ่มอีกป่าหนึ่งเสีย อู้ย เย็นดีพี่น้อง ลมโชยมา ปาด เย็นดีแหมเบิ่ง เย็นดี เย็นดี อยากรู้สัตว์ป่ามันไปกินน้ำไสพี่น้อง หน้าแล้งเพิ่นสิไปอยู่ใกล้ ใกล้คลองใกล้ห้วยเลยเนาะ เบิ่งน้ำโคกแห้งขอบคออยู่ ฮ่องน้ำโคก น้ำไหลมาโฮมกันก็ไหลไปพุ้นแหล้ว ทางเรือ เบิ่งพี่น้อง เห็ดหน้าแหล่เลยนี่ เห็ดหน้าแหล่ ตายแข็งแฮง ยายสิขอลาส่ำนี้เด้อพี่น้อง เบิ่ง รอปลา แต่ก็ได้หมกอิ่มพุ้นเด้อ อิ่มใหญ่ อิ่มหลายเติบพุ้นน่ะ พ้อกันคลิปใหม่จ้า